안녕하세요. 진달래 약사입니다. 오늘은 약국에서 점심시간에 영상을 하나 찍어보려고 하는데 앞쪽에서는 계속 손님들이 오셔서 제가 찍을 수가 없어서 뒤에서 창고 쪽에서 한번 찍어보려고 합니다. 네, 앞쪽에서는 다른 약사님이 약을 드리고 계시고요. 어, 그 기관지에 좋은 생약이 도라지라고 다들 알고 계시죠? 네, 도라지가 뭐 도라지, 은행, 뭐 배 이런 것들이 굉장히 이제 기관지 쪽으로는 좋다고 알려져 있어서 그런 거를 뭐 끓여 드시는 분들도 많이 계실 거예요. 근데 이제 약국에 나와 있는 제품으로도 이제 그 도라지가 들어있는 제품이 있어서 소개시켜 드릴까 합니다. 도라지는 그 기관지에서 이렇게 분비되는 뮤신이라는 점액을 잘 분비되게 해서 그 가래를 잘 녹여내는 효과가, 묽게 해서 녹여내는 효과가 있고요. 또 기관지의 섬모 운동을 좋게 해서 섬모 운동에 의해서 기관지로 들어온 이물질이나 가래가 잘 배출되게 하는 효과가 있습니다. 그리고 또 항염증 작용이 있어서 기관지나 목의 염증을 완화시키는 효과가 있어서 효능도 보면은 뭐 기침, 가래, 인후통에 다 효과가 있다고 합니다. 그래서 이제 집에서도 물론 민간요법으로 많이 해서 드시는 경우도 있지만 제품으로 간단하게 나와 있는 게 있어서 이제 이런 거를 사 드셔도 도움이 되실 것 같아요. 특히 뭐 감기 뒤끝으로 이제 뭐 가래가 오래 계속되는 분 또는 뭐 기관지 천식이나 뭐 알러지성 천식 이런 게 있어서 기침 가래가 오래 가는 분들, 이런 분들이 그냥 병원 약을 드시면서도 보조요법으로 더 추가해서 드시면 좋을 것 같습니다. 네, 하나는 굉장히 유명한 용각산이라는 제품입니다. 좀 연세가 드신 분들은 다 아실 텐데 좀 요즘 젊은 분들은 사실 잘 모르실 것 같아요. 뭐 옛날 광고를 용각산은 소리가 나지 않습니다, 이런 광고로 되게 유명했었는데 이 통 속에 이렇게 하얀 가루로 이 속에 들어있는데 이렇게 흔들면 너무 미세한 가루라 소리가 나지 않아서 옛날에는 그런 광고를 썼습니다. 용각산의 성분을 보면 금방 말씀드린 도라지가 그 한약명으로 길경이거든요. 그래서 길경이 들어있고요. 그 다음에 은행을 행인이라고 그래요. 그래서 도라지, 은행, 그 다음에 세네가라는 또 그 진액 그 기침가래에 도움이 되는 세네가라는 생약이 들어있고 또 항염증 작용이 있는 감초 성분이 들어있습니다. 그래서 길경, 행인, 세네가, 감초. 네, 이게 용각산의 주 성분이고 효능은 기침, 가래, 인후통, 목심, 그 다음에 목의 불쾌감, 네, 이런 것들의 효능으로 써 있습니다. 그래서 이거는 통에 들어있어서 이렇게 숟가락으로 떠서 물로 삼키지 말고 이렇게 침으로 녹여서 드시면 아주 좋습니다. 그래서 이렇게 통에 들어있는 게 있고요. 또 요즘에는 이렇게 새로 나온 용각산 쿨이라는 제품이 있습니다. 그래서 요거는 현대인들이 드시기 편하게 이렇게, 이거는 이렇게 가지고 다니면서 먹기는 불편하잖아요. 그래서 이렇게 한 포씩 이렇게 바로바로 먹을 수 있게 이렇게 분포가 돼 있고 맛도 시원한 쿨민트 향하고 복숭아 향으로 나눠져 있어서 그 취향에 따라서 골라 드실 수가 있습니다. 그래서 용각산은 아까 말씀드린 그런 기침가래, 인후통, 목의 불쾌감 이런 거에 다 효능이 있고 복용은 하루에서 뭐 3회에서 5회까지 복용을 하실 수가 있습니다. 그리고 또 그런 길경 성분이 도라지 성분이 들어있는 또 하나의 제품을 보면은 요거 한생이라고 이런 제품이 있는데, 이 한생도 옛날부터 좀 유명했던 시럽이에요. 예전에는 이렇게 병에 들어있어서 나왔는데 요즘은 이렇게 포로 한 포씩 그 액체가 그 속에 들어있어서 그냥 한 포씩 가볍게 먹을 수 있게 돼 있고, 요것도 주 성분이 그 길경이 들어있고요. 그다음에 그 기관지를 이렇게 촉촉하게 그 윤활 작용을 해주는 맹문동이라는 것도 들어있고 뭐 또 다른 남천실, 감초 뭐 이런 성분들이 섞여 있습니다. 그래서 이것도 기침 가래가 좀 오래 가실 때 드시면 좋은 생약입니다. 그래서 병원 약하고 동시에 같이 드셔도 아무 문제가 없고 도움이 됩니다. 네, 그래서 도라지가 주성분으로 들어있는 그 용각산하고 이 한생이라는 제품 약국에서 거의 다 판매를 하고 있으니까요. 참고를 하셔서 가래가 오랫동안 그 계속 가서 좀 불편하시거나 아니면
기침을 좀 오래 하셔서 좀 불편하신 분들은 이거를 좀 이거 단독으로 사서 드셔도 좋고 병원약과 병행해서 드셔도 좋으실 것 같습니다. 네, 좀 용각산이나 한생은 나온 지가 굉장히 오래된 약인데 지금까지도 이렇게 팔리고 있는 걸 보면 이거는 분명히 효과가 괜찮은 약이기 때문에 계속 유지가 되는 거거든요. 효과가 없으면 약도 사라집니다. 근데 구간이 명간이란 말을 하잖아요. 그래서 용각산이나 한생이란 제품이 그런 제품이 아닌가 합니다. 네, 오늘은 제가 좀 주변이 말끔하지가 않죠? 네, 이해해 주시기 바랍니다. 네, 제 영상이 도움이 되셨기를 바랍니다. 감사합니다.